천식, 만성기관지염, 폐기종, 기관지 확장증. 천식은 천식시소탕해, 만성기관지염은 만성기관지염 시소탕해, 폐기종은 폐기종 시소탕해, 기관지 확장증은 기관지 확장증 시소탕해 끊어지 도움을 청하십시오. 천식과 만성기관지염, 폐기종, 기관지 확장증은 폐실질에 발생하는 질환입니다. 그러나 천식과 만성기관지염, 폐기종, 기관지 확장증은 다른 질환입니다. 천식은 알레르기성 질환으로 천명, 호흡곤란을 특징으로 합니다. 만성기관지염과 폐기종은 만성폐성 폐질환 COPD로 분류되지만 엄밀하게는 다른 질환입니다. 즉, 만성기관지염은 만성화된 염증으로 기관지가 비호화되어 있는 질환입니다. 폐기종은 만성화된 염증으로 폐포벽이 파괴되어 있는 질환입니다. 기관지 확장증은 화농성 질환으로 기침, 호흡곤란, 객혈 등을 특징으로 합니다. 따라서 기존 의료의 수많은 처치에도 불구하고 천식으로 힘드시다면 천식시소탕해 근육 도움을 청하십시오. 만성기관지염으로 힘드시다면 만성기관지염 시소탕해 근육 도움을 청하십시오. 폐기종으로 힘드시다면 폐기종 시소탕해 근육 도움을 청하십시오. 기관지 확장증으로 힘드시다면 기관지 확장증 시소탕해 근육 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.